హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి తెలుగులో ఒక లిరికల్ సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. మన సబ్స్క్రైబర్ ఈ సాంగ్ మీద ఒక వీడియో చేయి బ్రో అని అడిగిండు. అందుకోసమే అతని కోసం చేసిన. అందరికీ నచ్చుతుంది. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. డబ్బు లేకపోవచ్చు గాని ప్రేమే ఉంది నమ్మొచ్చుగా. చెప్పుకుంటేనే ఈ రోజుకి నువ్వే నా దానివనంత. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీలైతే షేర్ చేయండి ఫ్రెండ్స్. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ వీడియో కొంచెం లెంత్ అవ్వచ్చు. సో వీడియోని స్కిప్ చేయకుండా చూడండి. మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మీరు ఏం చేస్తారంటే జస్ట్ 2 ఫొటోస్ కావాలి అండ్ ఒక 3 ఫొటోస్ కావాలి. సో ఆ ఫొటోస్ ఎలా ఉంటాయో ఇప్పుడు చూపిస్తా. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీ ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. ఈ ఫొటోసే కాకుండా ఏదైనా మీకు నచ్చిన ఏవైనా ఫొటోస్. ఎగ్జాంపుల్గా ఈ ఫొటోస్ తీసుకుంటున్నాను నేను. సో ఈ ఫోటోని ఇక్కడ పెట్టి కొంచెం జూమ్ చేస్తా ఇట్లా. సో దీనికి ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో డ్రాగ్ చేసి ఇప్పుడు మళ్ళీ ప్లస్ ఐకాన్, మీడియా, మళ్ళీ ఇంకో ఫోటో. ఈ ఫోటోని ఇక్కడ పెట్టుకుంటున్న కింద. మీకు నచ్చినట్టుగా చేసుకోవచ్చు, ఎలాగైనా చేసుకోవచ్చు. ఇలానే చేయాలని రూల్ ఏం లేదు. సో ఇలా దీన్ని కూడా ఇంత పెట్టి దీన్ని కూడా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో ఉంటుంది. ఈ ఫొటోస్ కావాలంటే నేను టెలిగ్రామ్లో పెడతా, అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో ఈ ఫోటో ఉంటుంది. ఈ ఫోటోని ఇక్కడ మధ్యలో పెట్టేసి కొంచెం జూమ్ చేసుకోండి. దీన్ని కూడా ఇలా కొంచెం ఎక్కువది కానీ కొంచెం ఇంత చాలు. సో ఇలా పెట్టేసి దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇలా డ్రాగ్ చేసి ఇప్పుడు దీనికి లిరికల్ యాడ్ చేయాలి. సో లిరికల్ యాడ్ చేయాలి కాబట్టి సింపుల్గా ఉంటుంది. నేను లిరికల్ ప్రీసెట్ అని ఇస్తాను, అది డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసి ఇక్కడ యాడ్ చేసుకోవచ్చు. సో లిరికల్ కోసం బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. ఇక్కడ ఆల్రెడీ మొత్తం లిరిక్స్ రాసే ఉంటుంది ఫ్రెండ్స్. ఏదైనా మిస్టేక్ ఉంటే దాన్ని సరి చేసుకోండి. సో ఇలా ఉంటుంది. సో మొత్తం ఏం చేస్తారంటే పైనుంచి సెలెక్ట్ ఆల్ చేసి కింద సాంగ్ని తీసేసేయండి. తీసేసి కాపీ 12 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ఒక లిరికల్కి ఎఫెక్ట్ అన్నీ యాడ్ చేసి ఉంటాయి. సో మిగతావి అలాగే ఉంటాయి. సో వాటి గురించి కూడా చెప్తా ఎలా చేయాలో. సో ముందుగా ఏం చేస్తారంటే ఫొటోస్ని కొంచెం కలర్ యాడ్ చేద్దాం. దానికోసం ఫోటో మీద ట్యాప్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్. సో ఇక్కడ ఛానల్ రీమ్యాప్ అని సెర్చ్ చేయండి. ఇక్కడ ఇలా సెర్చ్ చేస్తే ఫస్ట్లోనే వస్తుంది ఛానల్ రీమ్యాప్ ఆర్జీబీ అని. దీన్ని ట్యాప్ చేసుకోండి. స్టాండర్డ్ సెట్టింగ్ ఇక్కడ ఫస్ట్ నుంచి 1 2 3 మూడవ లైన్లో జీ అని ఉంటుంది. బి వదిలేసి జీని టచ్ చేసుకోండి. సింపుల్, ఇంతే ఫ్రెండ్స్. ఇలా టచ్ చేస్తే చాలు, కలర్ చేంజ్ అయిపోద్ది. సో మళ్ళీ ఇక్కడ నుంచే ఈ ఫోటో నుంచి దీన్ని కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు పైన ఫోటోని యాడ్ చేసుకోండి. సో దీనికి పేస్ట్. సో చూసారు కదా, కలర్ ఇలా చేంజ్ అవుతుంది. సో ఇప్పుడు మనం లిరిక్స్కి సేక్ ఎఫెక్ట్ పెట్టాలి కాబట్టి ఈ ఒక లిరిక్స్కి ఉంటుంది, మళ్ళీ మిగిలినవి అలాగే ఉంటాయి. సో ముందు ఫస్ట్గా దీన్ని టచ్ చేసి ఫస్ట్ లిరిక్ని కాపీ చేసుకోండి, పైనుంచి కాపీ లేయర్. సో ఇప్పుడు ఇక్కడ వచ్చి దీనికి టచ్ చేసి పైనుంచి పేస్ట్ టైల్ చేసుకోండి. సింపుల్,
కింద లిరిక్స్ పైన వచ్చేస్తుంది, కలర్ చేంజ్ అవుతుంది, అన్నీ వచ్చేస్తాయి ఫ్రెండ్స్. సో మొత్తం చివరి వరకు 1 by 1 సేమ్ ప్రాసెస్, ఒకటే ఎఫెక్ట్ ఉంటుంది. చివరి వరకు యాడ్ చేసుకోండి ఇలా 1 by 1. సింపుల్గా ఉంటుంది వీడియో. ఇలా లాస్ట్ వరకు సేమ్ ప్రాసెస్ కంటిన్యూ చేసుకోండి. ఇలా లాస్ట్ వరకు సింపుల్గా లిరిక్ని టచ్ చేసి పైనుంచి పేస్ట్ స్టైల్ అంటే సింపుల్ వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో ఇలా 1 by 1 మొత్తం చివరి వరకు ఒకటే ప్రాసెస్, ఇలా కంటిన్యూగా యాడ్ చేసి కంప్లీట్ చేసుకోండి. సో 13 seconds వీడియో ఉంటుంది, కంప్లీట్ అయిపోతుంది. లాస్ట్ ఈ వీడియో ఇక్కడ వరకు ఆల్మోస్ట్ కంప్లీట్. సో ఇలా కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఒకవేళ మీకు ఏమైనా స్టార్స్ కానీ ఏమైనా పెట్టాలనుకుంటే పెట్టచ్చు, అది కూడా చెప్తాను ఫ్రెండ్స్. సో ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి, ప్లస్ ఐకాన్ టచ్ చేసి షేప్ తీసుకొని దీన్ని ఇట్లా జూమ్ చేసుకోండి. ఇలా జూమ్ చేసి దీన్ని లాస్ట్ వరకు ఇక్కడ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి ఆ షేప్ని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్, ఇక్కడ కాఫీ బ్యాక్గ్రౌండ్ అని కొట్టండి. కాఫీ అని కొడితే వచ్చేస్తుంది కాఫీ. ఫస్ట్లో వచ్చేసింది కాఫీ బ్యాక్గ్రౌండ్, దీన్ని టచ్ చేసుకోండి. స్టాండర్డ్ సెట్టింగ్ ఆల్రెడీ వచ్చేస్తుంది, దీన్ని అడ్జస్ట్ చేసుకోండి. మీరు ఎట్లా చేస్తే అట్లా వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో మీకు నచ్చినట్టుగా యాడ్ చేసుకోండి. సో నేను మినిమం 10 పెట్టుకుంటున్నా. సో మళ్ళీ దాన్ని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇప్పుడు యాడ్ చేసుకున్నాం కదా ఛానల్ రీమాప్, అది కూడా యాడ్ చేసుకోండి. దీన్ని టచ్ చేసుకోండి. సో మళ్ళీ దాన్ని టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇప్పుడు సింపుల్ స్టార్ సిటీ ప్లే అని ఉంటుంది. ఇక్కడ ఫస్ట్లో వచ్చింది చూడండి ఫ్రెండ్స్, సింపుల్ స్టార్ సిటీ ప్లేడ్ అని, దీన్ని టచ్ చేసుకోండి. స్టాండర్డ్ సెట్టింగ్తో యాడ్ చేసుకోండి. యాడ్ చేసి దాన్ని టచ్ చేసి ముందుగా ఏం చేస్తారంటే ఫస్ట్లో ఇక్కడ ప్లస్ ఐకాన్ కొట్టండి. ఇటు సైడ్ ప్లస్ ఐకాన్ ఉంటుంది, దాన్ని కొంచెం ఇట్లా జూమ్ చేసుకొని 16 వచ్చింది కదా, మళ్ళీ ఇంకో 16 వచ్చింది. ఇప్పుడు మధ్యలో వచ్చి ఇప్పుడు మళ్ళీ ప్లస్ ఐకాన్ టచ్ చేసి కొంచెం పెంచుకోండి. సో ఎక్స్లో ఉంది కదా, ఇప్పుడు వైలో కూడా పెంచుకోండి ఇలా. అండ్ జెడ్లో కూడా సేమ్. ఇక్కడ చూసుకోండి ఫ్రెండ్స్, ఎంత ఉంటే అంత పెట్టుకోవచ్చు, మీ ఇష్టం, ఎంతైనా పెట్టుకోవచ్చు. మళ్ళీ లాస్ట్కి వెళ్ళిపోండి. సో ఇక్కడికి వచ్చి ప్లస్ ఐకాన్, మళ్ళీ దీన్ని జూమ్ చేసుకోండి. మినిమం లాస్ట్లో 60 ఉండాలి, 60. దీనికి కూడా సేమ్ చేసుకోండి ఇట్లా. ఎక్స్ ఏమో దీన్ని కూడా జూమ్ చేసుకోండి. సో ఈ సెకండ్ది ఏమో కొంచెం జూమ్ చేసిన పర్లేదు, లేదా తగ్గించిన పర్లేదు. ఇట్లా మీ ఇష్టం, మీకు నచ్చినట్టు చేసుకోవచ్చు. సైజు పెంచుకోవచ్చు లేదా తగ్గించుకోవచ్చు. సో నేను కొంచెం పెంచుకుంటున్నా. అండ్ ఫీదర్ కూడా కొంచెం పెంచుకుంటున్నా. సో కలర్ మీకు నచ్చిన కలర్ని యాడ్ చేసుకోవచ్చు. ఇక్కడ వైట్ బాక్స్ ఉంది కదా, దీన్ని టచ్ చేస్తే కలర్స్ వస్తాయి. దీనికి మీకు నచ్చిన కలర్ని యాడ్ చేసుకోవచ్చు. సో నేను వైట్ కలర్ యాడ్ చేసుకుంటున్నా. సింపుల్ ఫ్రెండ్స్, కంప్లీట్. ఇలా చేస్తే ఆల్మోస్ట్ వచ్చేస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, ఇలా స్టార్స్ ఇలా మెరుస్తూ ఉంటాయి. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. ఏదైనా డౌట్ ఉంటే కామెంట్ చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీ ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి.
థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.